हाय एवरीवन, वेलकम बैक टू सुमो वंडर्स। अंदर एला उन्नारु, बागुन्नारा? सो ई रोज वीडियोलो मीकु नेनु मीशो नुंडि तेप्पिंचिन कोन्नि सारीस चूपिस्तानंडि। ई सारीस लो एंटंटे कलंकारी अलाने इक्कत् प्रिंट सारीस तेप्पिंचानंडि, अलाने ओक ज्युवेलरी सेट कूडा तेप्पिंचानु। सो अन्नी कूडा चाला बागुन्नायि। मीकु एदैना नच्चिते मीरु तीसुकोवालनुकुंटे नेनु इच्चिन कोड्नि यूज चेसि मीरु मी शॉप लो कोनुकोवच्चंडि। कोड्स अन्नी कूडा नेनु स्क्रीन पैन इस्तानु, अलाने किंद डिस्क्रिप्शन लो इस्तानु। इप्पटिवरकु मीकु एवरिकैना मी शॉप लेकपोते किंद डिस्क्रिप्शन लो नेनु मी शॉप लिंक इस्तानु। नेनु इच्चिन लिंक द्वारा मीरु डाउनलोड चेसुकोंडि। मीकु फस्ट आर्डर पैन 30% हंड्रेड रुपीस आफ वस्तुंदी। सो इप्पुडु सारीस अन्नी चूपिस्तानु। चूसे मुंदु ई वीडियो गनुक मीकु नच्चिनट्लयिते लाइक चेयंडि, शेर चेयंडि, सब्स्क्राइब चेयनि वाळ्ळयिते सब्स्क्राइब चेयंडि। अलाने सब्स्क्राइब बटन पक्कने उन्न बेल ऐकान क्लिक चेसिनट्लयिते ना वीडियोस अन्नी कूडा मीकु मिस् अवकुंडा नोटिफिकेशन द्वारा वस्तायि। सो नेनु वेसुकुन्न ई कुर्ती वच्चेसि इदि नेनु अमेज़ॉन लो तीसुकुन्नानंडि। दीनि लिंक अनेदि किंद डिस्क्रिप्शन लो इस्तानु, चूडंडि मीरु। सो फस्ट सारी वच्चेसी इदंडी। ई सारी एंटंटे कलंकारी सारी। सारी अयिते चाला बागुंदी। ई फैब्रिक वच्चेसी काटन ब्लेंड अनेसि इच्चारंडी। सो इला मनकी मिक्सिंग टाइप उंटुंदी, प्यूर काटन कादंडी। सो इला मिक्सिंग वस्तुंदी। सारी अंता कूडा इला मनकी डिजाइन वच्चिंदी चूडंडी। सारी अंता कूडा इला वस्तुंदी। दीनिकी पैन बॉर्डर चूडंडी, इला जस्ट गोल्ड कलर जरी तोनी चिन्नगा सिंपल गा इच्चारु। सो इक्कड मन की मिडिल डिजाइन वस्तुंदी, इक्कड बॉर्डर लागा इंकोक डिजाइन इच्चारु। ई सारी की किंद वच्चेसी इला बिग साइज बॉर्डर इच्चारु चूडंडी, इला पीकॉक डिजाइन वस्तुंदी। सो मन की सारी अंता कूडा कंप्लीट इलाने वस्तुंदंडी। कलर कॉम्बिनेशन अयिते चाला बागुंदी। सो इप्पुडु मीरु चूस्तुन्नदी इदी पल्लू पार्ट చూడండి। పల్లు పార్ట్ వచ్చేసి ఇలా బిగ్ సైజ్ పీకాక్స్ వచ్చేలాగా డిజైన్ చేశారు, చాలా బాగుంది ఇది కూడా। సో నెక్స్ట్ దీనికి బ్లౌజ్ పీస్ ఎలా వచ్చిందని చూపిస్తాను। బ్లౌజ్ పీస్ వచ్చేసి ఇలా బ్లాక్ ఇచ్చారండి, అంటే బ్లాక్ పైన మనకి ఇలా ప్రింట్ వస్తుంది చూడండి। సో ఇలా వస్తుంది, ఎక్కువగా తెలియదు, కొంచెం లైట్ గా తెలుస్తుంది। టూ ఫోల్డింగ్స్ తో చూపిస్తాను చూడండి, ఇలా ఉంటుంది। సో దీనికి పైన కింద వచ్చేసి ఇలా బోర్డర్ వస్తుంది। सो ई सारी अयिते इला उंदंडी, कोंचेम इला मनकी लाइट गा ट्रांस्परेंट उंटुंदी। सो चाला लाइट वेट सारी अंडी। सो ई सारी लेंथ वच्चेसी पर्फेक्ट गा अयिते उंदी। ई सारी की स्टार्च अनेदी कंपलसरी अंडी। सो इला अयिते उंदी सारी, चाला चाला बागुंदंडी। प्राइस कूडा चाला रीजनेबल गा उंदी, नेनु स्क्रीन पैन इस्तानु चूडंडी। मीकु नच्चिनट्लयिते तीसुकोवच्चु। इंका इंदुलो चाला कलर्स कूडा उन्नायी। सो नाकैते इला ब्लाक कलर नच्चि तेप्पिंचानु नेनु। सो मीकु नच्चिन कलर अयिते मीरु सेलेक्ट चेसुकोवच्चुंडी। సో నెక్స్ట్ సారీ వచ్చేసి ఇదండి। ఈ సారీ ఏంటంటే మనకి కాటన్ సారీ అని ఇచ్చారు, కానీ కాటన్ సారీ కాదండి ఇది, కంప్లీట్ గా మనకి సిల్క్ మిక్సింగ్ వస్తుంది। సో చూడండి ఇలా ఉంటుంది ఫ్యాబ్రిక్ వచ్చేసి। సో మనకి సారీ అంతా కూడా ఇలా డిజైన్ వస్తుంది చూడండి, మంచి డార్క్ కలర్ పైన మనకి ఇలా డిజైన్ వచ్చింది, రెడ్ వైట్ అలానే yellow కలర్ కాంబినేషన్ తోని వచ్చిందండి। సో పైన బోర్డర్ వచ్చేసి ఇలా రెడ్ అండ్ గోల్డ్ కలర్ కాంబినేషన్ తోని ఇచ్చారు। కింద వచ్చేసి ఇలా బిగ్ సైజ్ బోర్డర్ వస్తుంది చూడండి, ఇలా ఉంటుంది, చాలా బాగుందండి సారీ అయితే। సో మనకి సారీ అంతా కూడా కంప్లీట్ ఇలానే వస్తుంది చూడండి, ఇలా ఉంటుంది। సో ఇది ఏంటంటే బ్లౌజ్ పీస్ అండి। బ్లౌజ్ పీస్ మనకి రెడ్ కలర్ పైన ఇలా వైట్ అండ్ గ్రీన్ కలర్ తోని డిజైన్ ఇచ్చారు। సో పైన ఇలా గోల్డ్ కలర్ జరీ తోని బోర్డర్ వస్తుంది। కింద వచ్చేసి ఇక్కడ కొంచెం బిగ్ సైజ్ గోల్డ్ కలర్ జరీ బోర్డర్ ఇచ్చారు చూడండి, ఇలా ఉంటుంది। సో సారీ అంతా కూడా ఇలానే వస్తుందండి। దీనికి పల్లుపాటు చూపిస్తాను, పల్లుపాటు అయితే చాలా బాగా ఇచ్చారు చూడండి, చాలా చాలా బాగుంది పల్లుపాటు వచ్చేసి। షార్ట్ లెంగ్త్ పల్లు ఇవ్వలేదండి, కొంచెం లెంగ్త్ ఎక్కువగానే వస్తుంది। సో ఇలా ఉంది సారీ, సారీ లెంగ్త్ వచ్చేసి పర్ఫెక్ట్ గా ఉంది, చాలా బాగుందండి సారీ। సో ఈ సారీకి స్టార్చ్ అలా ఏమీ అవసరం లేదండి, మనం రఫ్ అండ్ టఫ్ గా యూస్ చేయొచ్చు, డైలీ వేర్ కి అయితే చాలా బాగా యూస్ అవుతుంది। సో ఇలా అయితే ఉండండి సారీ, దీన్ని అంటే హ్యాండ్ వాష్ చేయడము అలా అవసరం లేదు, మనం నార్మల్ గా మెషిన్ లో అలా వేసుకోవచ్చు। సో ఇలా అయితే ఉంటుందండి।
చాలా లైట్ వెయిట్ ఉండండి సారీ అయితే సో ఇందులో ఇంకా చాలా కలర్స్ కూడా ఉన్నాయి సో మీకు నచ్చిన కలర్ అయితే మీరు సెలెక్ట్ చేసుకోవచ్చు ప్రెజెంట్ గా ఈ కలర్ అయితే అవైలబుల్ గా లేదని నేను చెక్ చేశాను సో నేను తీసుకున్నప్పుడు ఉండే కానీ ఇప్పుడు వీడియో చేసే టైం కి అది స్టాక్ అయిపోయినట్టు ఉంది సో చూడండి వేరే కలర్స్ అయితే అవైలబుల్ గా ఉన్నాయి చెక్ చేయండి నన్ను చాలా మంది అడుగుతున్నారు చాలా సారీస్ అవుట్ ఆఫ్ స్టాక్ అయిపోతున్నాయి అంటున్నారు సో అంటే వీడియో చూసాక చాలా మంది అయితే కొంటూ ఉంటారు కదా సో అలా తొందరగా అవుట్ ఆఫ్ స్టాక్ అయితే అయిపోతుందండి సో మీరు అప్పుడప్పుడు చెక్ చేస్తూ ఉండండి స్టాక్ అనేది తొందరగానే వస్తుంది సో ఇదైతే ఇలా ఉంది చాలా బాగుంది మీరు తీసుకోవచ్చు డైలీ వేర్ కి అయితే చాలా బాగా యూస్ అవుతుంది ఇది సో నా వీడియో కింద డిస్క్రిప్షన్ ఉంటుంది కదా అంటే ఆ డిస్క్రిప్షన్ లో ఉన్న మీషో యాప్ లింక్ ని మీరు క్లిక్ చేసినట్లయితే మీకు మీషో యాప్ అనేది ఇన్స్టాల్ అవుతుంది సో ఇప్పుడు ఇక్కడ మీరు చూసినట్లయితే మీషో యాప్ అనేది ఇన్స్టాల్ అవుతుందండి సో మనకి మీషో యాప్ ఓపెన్ చేసినట్టయితే ఇలా వస్తుంది ఇందులో అన్ని కేటగిరీస్ అయితే ఉంటాయి ఇప్పుడు శారీస్ సెలెక్ట్ చేస్తున్నాను ఈ శారీస్లో కూడా అన్ని వెరైటీస్ ఉంటాయండి మనకు కావాల్సింది మనం సెలెక్ట్ చేసుకోవచ్చు ఇలా మనము క్లిక్ చేశాక మనకి ఇలా శారీస్ ఓపెన్ అవుతాయి దీన్ని ఇలా క్లిక్ చేయాలి నెక్స్ట్ ఇక్కడ కింద మనకి శారీ అన్ని రకాల కలర్స్ అయితే వస్తాయండి సో మనకు కావాల్సింది మనం సెలెక్ట్ చేసుకున్నట్టయితే కింద దాని డీటెయిల్స్ అన్నీ కూడా ఉంటాయి సో మనకు అది నచ్చినట్టయితే మనము యాడ్ టు కార్ట్ అనుకోవచ్చు ఇలా కింద రివ్యూస్ కూడా ఉంటాయి సో యాడ్ టు కార్ట్ అన్నాక నెక్స్ట్ మనం కంటిన్యూ అనాలి ఇక్కడ ఆల్రెడీ కార్ట్లో ఉంది కాబట్టి ఇలా చూపిస్తుంది సో ఎస్ అనాలి నెక్స్ట్ మనం చెక్అవుట్ అనాలి చెక్అవుట్ అన్నట్టయితే పేమెంట్ మెథడ్లోకి అయితే తీసుకెళ్తుంది నెక్స్ట్ ఇలా క్యాష్ ఆన్ డెలివరీ అనేది అయితే నేను సెలెక్ట్ చేసుకున్నాను సెలెక్ట్ చేసుకొని కంటిన్యూ అన్నట్టయితే మనకి ఇక్కడ ప్రైజ్ అనేది ఎంటర్ చేయాలండి ఒకవేళ మీరు రీసెల్లర్ అయ్యారనుకోండి మీరు మార్జిన్ ఎంటర్ చేయాలి అంటే 50 రూపీస్ అయినా 100 రూపీస్ అయినా మీరు మార్జిన్ పెట్టుకుంటారు కదా సో ఆ ప్రైజ్ని మనము ఈ అమౌంట్కి యాడ్ చేసుకొని మనం ఇక్కడ ఎంటర్ చేయాలి లేనట్టయితే మీకోసం మీరు కొనుక్కున్నట్టయితే మీరు ఇక్కడ సేమ్ యాస్టీస్ ఎంత ప్రైస్ ఉందో అంత ప్రైస్ మీరు ఎంటర్ చేయాలి ఎంటర్ చేసి నెక్స్ట్ కంటిన్యూ అన్నట్టయితే మీకు ఆర్డర్ అయితే సక్సెస్ఫుల్గా ప్లేస్ అవుతుంది సో నెక్స్ట్ మీకు నేను కోడ్ యూజ్ చేసి ఎలా కొనాలనేది చూపిస్తానండి ఏం లేదండి ఇక్కడ పైన సెర్చ్ బార్ ఉంది కదా సో సెర్చ్ బార్లో మీరు S- అనేసి ఇలా మనము నెంబర్ని ఎంటర్ చేసినట్టయితే మనకు దానికి సంబంధించిన ప్రోడక్ట్ అయితే ఓపెన్ అవుతుంది సో దాన్ని మీరు కొనుక్కోవచ్చు సో నెక్స్ట్ వచ్చేసి నేను జ్యువెలరీ సెట్ తెప్పించాను చూడండి ఇది ఫినిషింగ్ వచ్చేసి మనకి మ్యాట్ ఫినిషింగ్ వస్తుంది సో ఇక్కడ డిజైన్ ఏంటంటే మనకి వినాయకుని డిజైన్ వస్తుంది కింద వచ్చేసి కాసులు వస్తాయండి సో ఇలా మనకి పింక్ స్టోన్ వస్తుంది అలానే గ్రీన్ కలర్ స్టోన్ వస్తుంది సో ఇది చాలా సింపుల్గా నీట్గా అయితే ఉందండి దీనికి బ్యాక్ సైడ్ వచ్చేసి ఇలా ఉంటుంది ఇక్కడ మనకి స్టోన్ అనేది కరెక్ట్గా తెలుస్తుందండి ఇక్కడ తెలియట్లేదు సో ఇక్కడ మనకి పైన డిజైన్ వచ్చింది కాబట్టి ఎక్కువగా తెలియట్లేదండి సో ఇది ఎలా ఉందో అలానే మనకి ఇయర్ రింగ్స్ ఇచ్చారు అంటే చిన్నగా ఇచ్చారు చూడండి సో ఇలా వినాయకుడు అలానే మనకి కింద వచ్చేసి ఇలా కాసు డిజైన్ అయితే వస్తుంది సో ఇలా చిన్నగా సింపుల్గా ఇచ్చారు ఇయర్ రింగ్స్ వచ్చేసి చూడండి ఈ సెట్ అయితే ఇలా ఉంది ఇది పెట్టుకుంటే ఎలా ఉంటుందనే చూపిస్తాను మీకు సో చూడండి జ్యువెలరీ సెట్ వచ్చేసి పెట్టుకుంటే ఇలా ఉందండి చాలా సింపుల్గా నీట్గా ఉంటుందండి ఇయర్ రింగ్స్ చూడండి చాలా చాలా చిన్నగా ఇలా ఇచ్చారు సో సింపుల్గా ఉండే శారీస్ పైకల్లా మీరు పెట్టుకోవచ్చు అండి మీకు నచ్చినట్టయితే మీరు తీసుకోవచ్చు సో చూసారు కదా అండి మీషో నుండి తెప్పించిన శారీస్ అలానే జ్యువెలరీ సెట్ మీకు ఏదైనా నచ్చినట్టయితే నేను ఇచ్చిన కోడ్ని యూజ్ చేసి మీరు మీ షాప్లో కొనుక్కోవచ్చు అండి మీషోలో రిటర్న్ అండ్ ఎక్స్చేంజ్ ఉంటుంది 1 వీక్ లోపల మీకు ఏదైనా ప్రోడక్ట్ నచ్చలేదు అనుకోండి మీరు రిటర్న్ అయినా ఎక్స్చేంజ్ అయినా చేసుకోవచ్చు సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయని వాళ్ళైతే సబ్స్క్రైబ్ చేయండి అలానే సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్టయితే నా వీడియోస్ అన్ని కూడా మీకు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా వస్తాయి